안녕하세요, 꼬치입니다. 제가 요즘 영상을 많이 안 올렸잖아요. 그게 다 이유가 있어요. 저희 집에 와이파이가 안 통했거든요. 그 와이파이가 안 통해가지고 한동안 게임을 못 했는데, 그러면 데이터로 하지 왜 안 하고 있었냐고 하시는 분들 있거든요. 그 데이터도 안 됐어요. 저희 엄마가 요금제를 안 내주셔가지고. 그래가지고 한동안 안 되다가 지금 이렇게 영상 올리는 거예요. 네, 대충 알아들으셨나요? 그러면 영상 종료하시기 전에 좋아요, 구독 한 번씩만 꾹꾹 부탁드립니다. 안녕.